समदीर सोबत सक्रे साडत प्रार्थनत साठी नेट समाचार वाची कीसेर मीए यांकर सुंगाल तुर्को तारीख मार्च 2025 जग दुनियत कैपत గాజాతి ఉండే లడై కీనేన్ ఇజ్రాయెల్ రెండో దశ లడై నిప్పుసీవల్ ఒప్పందమున్ పొర్రో చర్చ మున్నే సొంద సీవక్ వ్యూహాత్మకంగా మంజేర్ మంతా గాజాతే వాయువల్ సామాన్ తున్ ఆయిట్వార్ట్ నేటి వాయసీవక్ ఇజ్రాయెల్ ఆపుసీతా ఈపీ दुसरो देशनल अंतर्जातीय संस्थल सारी कीवल मानवता मदत मुन्ने सोन्वक आता गाजाती सोन्वल मानवता मदत अनि दुसरो मदत कीवलिक लारिन इज्रायेल निप्पुसीवडे ఈజిప్టు సోంగున్ వాతా ఇజ్రాయెల్ హమాస్ నెడ్డుం వడ్గా నెడ్డుం మంత ఈజిప్టు నెతన్యాహు సర్కార్ త నిర్ణయ్ పొర్రో వెల్లే సోంగ్నే మంతా హమాస్ వాలీర్ ఉపస్ మంజి సాయన ఇంజేర్ సూడ్సేర్ మంత ఇంజేర్ ఈజిప్ట్ వడ్త అమెరికాతే ట్రంప్ అధికారంనే వాతు పజ్జ దేశ్న వైఖరి పుతిన్ తూన్ అనుకూలంగా ఆసి సొడితా ఈపీ మొక ఉక్రెయిన్ రష్యా నెడ్డుం శాంతి ఒప్పందం ఆతేక్ తేరీ పుతిన్ ఇత్తపే ఆనాల్ దిస్సేర్ మంతా దేశ్న కైపత్ తెలంగాణతున్ ఏవియేషన్ హబున్ మోడి బద్లీ కీవల్త మంతా ఏవియేషన్ హబ్ కీతేకే ఏరోస్పేస్ తయారీ రంగంనే జవన్ కాండీర్క్ వెళ్లే నౌకరింగ్ వానోంగ్ ఇంజేర్ పౌరవిమానయాన శాఖ మంత్రి రామ్మోహన్ నాయుడు అని కేంద్ర బొగ్గు గనుల శాఖ మంత్రి కిషన్ రెడ్డి వెహ్తేర్ ఇన్కే दुसरो దేశ్నే పొరోడ మోటాక్ తయార్ ఆసేర్ మంతంగ్ ప్రధాని నరేంద్ర మోదీ పొరోడ మోటాక్ తయారీ రంగమున్ దేశ్నే తర్రాన్ సాటి వెళ్లే కోసీట్ కీసేర్ మంతోర్ ఇంజేర్ వెహ్తేర్ దేశూన్ సుద్రాన్ కీవాల్ తాకాత్ జవాన్ కాండిర్కునే మంత ఇంజేర్ ఉపరాష్ట్రపతి జగదీప్ ధన్కర్ ఇత్తోర్ తేన్ సాటి డెగ్గుర్ సోంజ్ మందన ఇంజర్ వెహ్తోర్ జగదీప్ ధన్కర్ ద పరివార్ ఆయిట్వార్ట్ నేటి ఐఐటి హైదరాబాదున్ సూడ్లే వాతేర్ ఇద్ సందర్భతే సాడ కాండిర్ కని మాస్తార్కున్ ఉద్దేశ్ కీసి ఉపరాష్ట్రపతి వడ్తోర్ ఖేతితే మత్ క్వాట్వడే పంట విషయం ఆసిదాంత ఇంజేర్ ప్రకృతిక్ ఖేతిత్ బారితే వెళ్లే కరేమాతోర్ సుభాష్ పాలేకర్ తన్వ నారాజ్ వెహ్తోర్ మత్నే ప్రజాతూన్ సుగార్ బెమారీ క్యాన్సర్ గుండె నొప్పి వాయువల్త అవకాశం మంత ఇంజేర్ వెహ్తోర్ మత్ సిల్వ పండుసీత పంటతే మావ తబేదున్ చొకోట్ ఇర్రంతంగ్ ఇంజేర్ సలహా సూచన సీతోర్ మహారాష్ట్రతే మత్త నాసిక్ జిల్లా పడ్లి నాట్నే ప్రాకృతిక్ ఖేతితే చొకోట్ పంట పండుసీతోర్ కాస్తకారల్ ధ్యానేశ్వర్ రేవ్లడేన వావ్టే పాలేకర్ ఆయిట్వార్ట్ నేటి అవగాహన కార్యక్రమ్ ఇర్తోర్ ఇద్ కార్యక్రమన్నగ్గ దేశ్నల్ दुसरो ఇలాకతల్ కాస్తకార్క్ హాజీర్ ఆతేర్ జగ్ దునియతే 40% మాందితున్ మాతృభాషతే సిల్లెతే అర్థం కీవల్ భాషతే సద్దు ఎవ్సేర్ సిల్లె ఇంజేర్ యునెస్కో గ్లోబల్ ఎడ్యుకేషన్ మానిటరింగ్ జీఎం బృందం వెహ్తా రాష్ట్రంన కైపత్ పౌల్ట్రీ రంగం సూద్రాన్ సాటి రాష్ట్ర సర్కార్ సందోయి తీర్త్నే మద్దత్ కీంత ఇంజేర్ ముఖ్యమంత్రి రేవంత్ రెడ్డి వెహ్తోర్ మూంద్ ఎమ్మెల్సీ స్థానాల్కున్ సొత్త మాహ్నే వీస 7 తారీఖున్ ఆతంగ్తే సోమ్వార్త్ నేటి ఓట్ ఖహ్లేన్ అధికారిర్ సందోయి తయారీ కీతేర్ కరీంనగర్ మెదక్ నిజామాబాద్ ఆదిలాబాద్ డిగ్రీ కరితుర నియోజకవర్గం అని టీచర్ నియోజకవర్గమున్ కరీంనగర్ తే మత్త అంబేడ్కర్ ఇండోర్ స్టేడియంనే వరంగల్ ఖమ్మం నల్గొండ టీచర్ నియోజకవర్గమున్ నల్గొండ తే మత్త వేర్ హౌసింగ్ గోదాంనే కౌంటింగ్ కేంద్రాల్కున్ ఇంతజాం కీతేర్ సక్రే 8 బజేతల్ కౌంటింగ్ చాలు ఆయార్ ఖేల్ ద కైపత్ ఛాంపియన్స్ ట్రోఫీతే భారతున్ హారి కీవలిర్ సిల్వక్ ఆతేర్ కర్స్తంగ్ మూంద్ మ్యాచ్నే మేత రోహిత్ సేన జోర్ధార్ మున్నే సోంజేర్ మంతా ఆయిత్వార్ట్ నేటి గ్రూప్ ఏ మ్యాచ్నే 44 రన్స్న పరక్నే మజ్బూత్ టీం న్యూజిలాండ్దున్ హరికీతా జిల్లాత కైపత్ ఆదిలాబాద్ జిల్లా ఉట్నూర్ మండల్ బిర్సాయి పేట కొలాంగూడతోర్ టేకం రాజు నేరో తంగ్ కట్టే నంగ్ బొమ్మంగ్ బని కీసేర్ మంతోర్ కీర్తి ఘడికీతంగ్ నిర్మల్ కట్టే బొమ్మన్ వేస్ తీర్దంగ్ బొమ్మన్ రోత్ రొప్పో సజ్జికీలేన్ ఐరిన్ సీలేన్ బని కీసేర్ మంతోం ఇంజేర్ వెహ్తోర్ తీర్క్ నంగ్ కళా ఖండాల్ కట్టేతంగ్ బొమ్మంగ్ వెద్దుక్నే తయార్ కీతంగ్ బొమ్మంగ్ నేరోతంగ్ పెయింటింగ్ ఆదివాసీర కళా బచ్చోర్ చొకోట్ మంతయో తొహ్చేర్ మంతా హస్తకళతున్ ప్రోత్సాహన్ కీయన ఇన్వల్ లక్ష్యతే కేంద్ర సర్కార్ గిరిజన కోఆపరేటివ్ మార్కెటింగ్ సమాఖ్య ట్రైఫెడ్ ఐటీడీఏ త మద్దత్నే హస్తకళాకారుల్కున్ ప్రోత్సాహన్ కీసేర్ మంతా పిట్టింగ్ బచ్చి కియాన్ సాటి సమగ్ర అధ్యయనం కియన ఇంజేర్ ప్రిన్సిపల్ చీఫ్ కన్జర్వేటర్ ఆఫ్ ఫారెస్ట్
పీసీసీఎఫ్ డాక్టర్ సువర్ణ వెహ్తా. మంచిర్యాల్ కలెక్టరేట్ భవన్ తే ఆయిత్వార్ నేటి అటవీ శాఖ, వరల్డ్ వైల్డ్ లైఫ్ ఫండ్, నేచర్ కన్జర్వేషన్ ఫౌండేషన్ మీరేమాసి ఇర్త బర్డ్ ఫెస్టివల్ మహిచి వాట్వల్ సదస్సు తే సువర్ణ వడ్త. పిట్టింగ్ తిరివాడున్ దూర ఇన్వల్ సిల్లే, అవ్ ఖండాల్ క్వీడ్సి సోంజీ పర్యావరణమూన్ బచ్చి కీవడే వెల్లే మద్దత్ కీంతంగ్, అదేన్ సాటి పిట్టేన్ బచ్చి కీవాల్త వెల్లే అవ్సార్ మంత ఇంజేర్ ఇద్ సందర్భ్ తే సువర్ణ వెహ్తా. నేట ఇతిహాస్. నేన్ ప్రపంచ వినికిడి దివోస్. నేన్ ప్రపంచ కేడ జన్వార్క్న దివోస్. నేన్ జాతీయ రక్షణ దివోస్. నేన్ ఉద్యోగుల ప్రశంసా దివోస్. నేట చొకోట్న గోష్ఠి. మక్కుసీసి ఇర్త రుప్పే నీకూన్ ధనవంతల్ కీంతా. ధర్మ కీత రుప్పే నీకూన్ పుణ్యవంతల్ కీంతా. నేట ఆరోగ్య సూత్రం. పాహ్న పొప్పై పండి తిత్తేకే, విటమిన్ ఏ జాస్త పుట్టంతా. నేట జీకే ప్రశ్న. ఫిబ్రవరి 4 తారీఖున్ నేటి వాటర్ షెడ్ యాత్ర ఇన్వల్ జాతీయ స్థాయి కార్యక్రమమున్ బోర్ షురు కీతోర్. జవాబు. కేంద్ర మంత్రి శివరాజ్ సింగ్ చౌహాన్. నావ సమాచార్ ఇగ్గేట్ మహ్చి వాటంతో సందీర్ఘ్ సోబత సక్రే, మీ తొడసం సుంగాల్ తుర్పో.